요거는 키로에 25,000원인데 그냥 우럭 하나 넣고 3만 원 받으면 돼. 우럭 하나 넣고 그래서 이건 5,000원짜리 없는데 그냥 드리는 거야. 3만원씩 맞춰서. 아니 여기 와서 하시고 김기자만 찾아놔. 왜냐면 나랑 왔다가 한 거니 몰라 우리가 지난번에 돈을 안 주고 하니까 온라인 성공하려고 김기자만 네. 배고파요? 배고프면 저기 전화문에 붙여야 돼. 짜야. 좀 이따.